사랑합니다 고객님. 안녕하세요. 네, 무엇을 도와드릴까요? 에어컨 좀 보러 왔어요. 네, 저는 고객님들에게 딱 맞는 제품을 추천해드릴 가전정보 매니저 이재원 매니저입니다. 감사합니다. 네, 오시느라 힘드셨을 텐데 제가 커피, 녹차, 음료수 등 어떤 걸로 드릴까요? 필요하면 네, 말씀드릴게요. 그럼 필요한 말씀해주세요. 네. 네, 고객님 실례지만 지금 쓰고 있는 에어컨이 고장나신 건가요? 네, 고장났어요. 얼마나 쓰셨죠? 8년 정도 쓴 것 같아요. 브랜드는 어디 브랜드로 쓰셨죠? 캐리어 쓰고 있거든요. 캐리어 쓰셨고요. 네. 혹시 고객님 이번에 저희 LG전자에서 새로 출시된 에어컨 SNS나 블로그에서 보신 적 있으신가요? 광고 보고 신모델 나왔다고 해서 한번 보러 왔거든요. 그러면 제가 먼저 디자인 먼저 안내해드리도록 할게요. 네. 여기 오른쪽에 한번 보시면 이게 LG전자에서 5년 동안 고객 만족도 1위를 했던 모델이며 꾸준히 사랑을 받아왔던 듀얼 휘센인데 요즘에는 가전제품도 인테리어를 많이 구성을 하기 때문에 네. 왼쪽에 한번 보시면 요즘에는 좀 컬러풀한 디자인과 좀 세련된 느낌의 가전제품이 많이 출시가 되었는데 그에 따라서 저희 LG전자도 이번에 새로 출시된 모델이 바로 휘센타워입니다. 네. 이 휘센타워 같은 경우는 작년에 비해서 조금 더 슬림한 디자인과 고급지고 좀 세련된 느낌의 강조가 되는데 네. 이 디자인이 탄생하기까지는 비하인드 스토리가 좀 있어요. 이게 뭐냐면 3대 선셋인 이제 그리스 산토리니 이하말에서 일몰출이 가장 아름답다는 마을에서 영감을 받아서 바로 탄생한 게 휘센타워인데 저 위에 동그라미 보시면 네. 정확히는 무드등이 나오는데 네. 이 무드등이 마치 꼭 바다에서 보는 석양의 느낌을 좀 볼 수가 있으신데 네. 만약에 고객님께서 이 제품을 구매를 하시게 되면 내가 에어컨을 키실 때마다 마치 내가 바다에서 석양을 본다는 느낌을 집에서도 받을 수가 있기 때문에 요즘에는 인테리어 가전이 있기 때문에 마치 고객님이 선택을 하시면 아주 탁월한 선택이 되실 겁니다. 네. 디자인도 디자인이지만 중요한 거는 아무래도 이제 에어컨의 냉방도 제일 중요하겠죠. 네. 네, 작년이랑 올해랑 조금 달라지게 있는데 그거 한번 설명을 드리도록 할게요. 작년 같은 경우는 이제 팬이 이제 2개가 있었는데 올해는 이제 팬이 4개로 바뀌었습니다. 제가 쉽게 설명드리기 위해서 이 그림을 준비를 해드렸는데 요 바퀴 4개 달려있는 자동차와 바퀴 네. 2개 있는 자전거 경주를 했을 때 자동차가 더 빨리 달려나는 거는 누구나 다 아실 네. 거 아니에요? 그에 따라서 이번에 팬이 4개가 아까 있다고 말씀을 드렸잖아요. 그 팬이 고객님의 전원을 켰을 때 동시에 4개가 달려가기 때문에 고객님이 설정한 온도에 빨리 도달하기도 하면서 강력한 바람을 쏴주기 때문에 작년 대비해 9% 시원한 바람을 좀 더 느낄 수가 있으시고요. 네. 고객님 삼성전자의 무풍 에어컨 아시죠? 네, 알고 있어요. 삼성전자의 무풍 에어컨이 직접 바람이 아닌 간접 바람으로 조금 출시가 많이 되었는데 이번에 LG전자에서도 이제 직접 바람이 아닌 간접 바람 기능이 들어가 있는데 그게 바로 와이드 케어라는 기능이 들어가 있습니다. 제가 한번 동작을 보여드릴게요. 네. 리모컨을 보시게 되면 아까 말씀드렸던 와이드 케어라는 기능이 있는데 네. 이 와이드 케어 기능을 하시게 되면 네. 직접 바람이 아니라 간접 바람으로, 그러니까 쉽게 말씀드리면 나한테 직접 오는 바람이 아니라 벽을 타서 은은하게 우리 집을 시원하게 만들어준다는 기능이 탑재가 되어 있는데 또 다른 기능이 탑재가 되어 있는 게 바로 공간 분리입니다. 네. 공간 분리는 말 그대로 공간을 분리시켜준다는 얘기인데 이 공간 분리를 하시게 될 경우에 여기 좌측을 보시게 되면 에어가드라는 이제 가드가 나오게 됩니다. 그러니까 쉽게 말씀드리면 밑에는 직접 바람이 아닌 간접 바람, 네. 위에는 직접 바람을 쏴주는데 내가 밑에 있고 이제 나보다 이제 거실 쪽에 있는 사람들이 있을 거 아니야? 거기는 이제 직접 바람으로 쏴줘서 훨씬 더 시원한 느낌을 받을 수가 있으신데 여기 한 번 더 보여드리면 네. 좌우가 있어요. 우로 한번 보여드리면 네. 여기 지금 나오시는 거 보이시죠? 네. 에어가드가. 네. 우측에는 에어가드가 위아래로 되어 있는데 좌측에는 에어가드가 없습니다. 들어가 있네요. 그만큼 고객님께서 좌우를 고객님이 선정을 할 수가 있다는 게 이제 조금 더 작년에 비해서 좀 달라진 점이고요. 고객님 냉방도 이제 뭐 에어컨은 중요하긴 하지만 두 번째로 제일 중요한 게 총정 관리도 제일 중요하시겠죠? 이쪽으로 한번 먼저 보여드릴게요. 제가 먼저 말씀드리기 전에 밑에 로봇 청소기가 있잖아요. 이 로봇 청소기를 갖다 놓은 이유가 고객님 집에서 청소하실 때 귀찮을 때 로봇 청소기가 청소하시면 되게 편하시잖아요. 네. 그런 기능이 저희 LG전자에서 탑재가 되는데 바로 그게 클린봇입니다. 이쪽으로 한번 보여드릴게요. 고객님 에어컨을 구매를 하시면 이런 뒤에 있는 필터를 청소를 자주 해주셔야 하는데 필터 청소를 자주 해줄 수가 없어요. 제가 한번 보여드릴게요. 뒤에 필터 청소를 안 해주면 이렇게 먼지가 많이 쌓입니다. 근데 이 청소를 안 해주면 고객님 이 먼지를 고객님이 다 마시게 되는데 네. 그러면 이제 아무래도 몸에도 안 좋고 이제 집에 있는 먼지가 많이 쌓인다는 얘기인데 이 클린봇은 자동적으로 그걸 청소를 시켜주는 겁니다. 하루에 8시간 기준으로 켰을 때 기간은 일주일 정도
일주일에 한 번씩 아래로 청소를 한 번 시켜주는데요. 흡입이 아니라 긁어주는 형식이기 때문에 훨씬 더 깨끗하게 쓸 수가 있다고 생각을 해주시면 되는데, 그다음에 두 번째는 필터 안에 보이시나요? 이 분홍색? 네. 이게 향균 극세 필터인데요. 쉽게 말씀드리면 훨씬 더 이중으로 미세먼지를 막아준다고 보시면 돼요. 아. 그리고 아까 전에 고객님 그 에어컨 쓰시라고 말씀하셨잖아요. 네. 공기청정 기능을 쓰시나요? 아니요, 공기청정기 기능 없어요. 공기청정 기능은 없으시죠? 네. 왜 그러냐면 요즘에 나오는 에어컨 안에는 공기청정 기능이 탑재가 되어 있는데, 예를 들어서 공기청정기가 없는 에어컨을 쓰시게 될 경우에는 15년으로 계산을 했을 때 네. 내가 쓸 수 있는 기간이 한 3, 4년 정도밖에 안 된다고 하세요. 아, 네. 이제 공기청정기가 있으면 내가 그 풀로 쓸 수가 있는데, 여름에는 이제 공기청정기와 에어컨을 쓸 수가 있는 거고, 겨울에는 공기청정기 대용으로 쓸 수가 있는데요. 공기청정기 기능이 있으면 고객님들이 뭐 공기청정기가 뭐 별로 기능이 안 되지 않냐 이런 말을 말씀을 하시는데, 이쪽으로 한번 봐주시면 네. 밑에 CSC라는 스티커가 보이시죠? 네. 요게 이제 공기청정기 협회에서 정품 인증을 받은 건데요. 아. 여기 옆에 보시면 퓨리케어 공기청정기 아시죠? 네. 여기도 마찬가지로 CSC 정품 인증을 받은 겁니다. 오. 그러니까 얘랑 똑같이 효력을 발생한다고 생각을 해주시면 네. 되는데, 그리고 평수도 마찬가지로 작년이랑 올해랑 달라진 게, 작년에는 20평이었지만 올해는 30평으로 더 늘어났기 때문에 퓨리케어 2단계를 쓰는 거와 똑같은 효력을 발생한다고 생각을 해주시면 되고요. 그 다음에 네 번째로 제일 중요한 게 이제 네. 에어컨을 끄고 켰을 때 제일 중요한 게 자동 건조잖아요. 네. 삼성의 무풍 에어컨이 아무래도 요즘에도 이슈가 많이 되긴 하지만 곰팡이 문제로 이슈가 좀 되어 있어요. 네. 뉴스를 한번 보여드리면, 네. 끝없는 무풍 에어컨 곰팡이 불만 관리는 신경 안 쓰는 제품. 저희 LG전자 같은 경우는 그 안에 있는 물을 최대 90%까지 자동 건조를 시켜준다고 보시면 돼서, 고객님이 켰을 때 최대한 곰팡이 냄새와 습한 냄새를 없애준다고 보시면 되는데, 그리고 작년에 보면 이제 5단계 청정 관리 중에서 이제 하나가 더 늘었어요. 5단계요. 아까 맨 처음에 말씀드렸던 이제 팬의 기능이 들어가 있는 건데, 네. 이 팬의 안에서 이제 물이 생기면 이제 아무래도 바이러스나 미세먼지가 낄 거 아니에요? 네. 그거를 이제 살균을 해주신다 보시면 돼요. 그게 바로 이제 UV LED 판살균이라고 보시면 되는데, 작년에 보시면 이제 99.9%까지 살균을 해줬지만 올해는 99.99%까지 오. 살균을 해주는데, 요것도 마찬가지로 UV에서 정품 인증을 받은 겁니다. 네. 그리고 마지막으로 고객님, 에어컨을 이렇게 쓰시면 뭐 전기세가 제일 많이 걱정이 되시잖아요. 네, 맞아요. 전기세는 이제 저희가 또 새로운 기능이 들어간 게 쾌적절전입니다. 쾌적절전도 한번 보여드릴게요. 네. 고객님, 마지막으로 쾌적절전에 대해서 말씀을 드리도록 할 건데요. 네. 쾌적절전 모드를 하시게 될 경우에는 이제 직접 바람이 아닌 간접 바람으로 고객님 일반적으로 사용하실 때보다 전기세가 72% 감소를 해드리는데, 이 절전 모드에 또 다른 기능이 있는 게 바로 요 스마트 케어 기능이라고 있습니다. 네. 이 스마트 케어 기능을 하시게 될 경우에 네. 위에 이쪽으로 보시면 카메라가 나오는 게 보이시죠? 아, 네. 근데 이 카메라가 고객님께서 만약에 집에 있으실 때 까먹고 외출할 때 뭐 전원을 못 끄고 나가실 경우 있으시잖아요. 네. 그러면 이 카메라가 고객님 집에 있는 열을 감지해서 온도를 내려주고 올려주는 이런 센서가 자동적으로 탑재가 되어 있는데, 이게 바로 인체 감지 센서라고 합니다. 네. 그럼 요즘에 나오는 가전제품들은 다 싱큐라는 기능이 탑재가 되어 있는데, 싱큐라는 기능은 고객님께서 핸드폰하고 가전제품하고 연동을 시켜 놓으시면 내가 언제든 밖에서 끄고 킬 수가 있다고 생각을 하시면 되는데, 편한 거는 만약에 고객님께서 한여름에 집에 들어가서 시원한 바람을 바로 받고 싶은데, 그죠? 그러면 핸드폰으로 전원을 켜놓고 온도를 아. 설정해 놓으시면 집에 들어갈 때 시원한 바람을 바로 받을 수가 있다고 보시면 되는데, 네. 그리고 고객님, 올 겨울에 벌써부터 에어컨 전쟁이 상당히 일어났다고 합니다. 네. 제가 뉴스를 한번 보여드릴게요. 한판 뒤의 폭염, 한겨울에 벌써부터 에어컨 전쟁. 네, 벌써 이제 펄펄 끓는 아스팔트가 보이시죠? 네네네. 이 겨울이 지나면 올 여름은 폭염주의보가 발생을 한다고 합니다. 네. 에어컨은 여름에 사는 것도 맞지만 그 여름이 되기 전에 미리미리 겨울에 준비를 하시고 한여름 무더위에 그 에어컨을 쓰시는 게 제일 효율적이라고 생각을 하고요. 네, 그리고 맞아요. 지금은 제가 오픈 행사하기 때문에 고객님한테 최고의 가격으로 모실 수 있으니 나머지는 여기 앉아서 더 설명을 드리도록 하겠습니다. 아, 네, 알겠습니다. 네, 이쪽으로 오시겠어요? 네.